মাত্র 50 টিঁয়া হরচ গরি বান্ধবী লইয়েরে গেই গই বাংলাদেশর সবচেয়ে বড় ফুল উৎসবত। যেন আঁরা কি কি গইর্গি বেক কিছু লইয়েরে থাইবো আজিয়ের সুন্দর এই ব্লগ ইবে। আসসালামু আলাইকুম, অনরা বেগ্গুন কেন আছন? আশা গরি বেগ্গুন বউত বউত ভালা আছন। আঁইও আলহামদুলিল্লাহ বউত ভালা আছি। আজি অনরাল্লাই নতুন আরুগ্গো ব্লগ শেয়ার গইর্গুম। আশা গরি বরাবর মতো আজি ব্লগ ইবা অনত্তে বউত বেশি ভালা লাইবো। আজি বান্ধবী লই চলি আইস্যি দি বাংলাদেশর সবচেয়ে বড় ফুল উৎসবত। গত বছর তো মাসর শুরুর দিকে আর কি ফুল উৎসব যেত্তে শুরু অই এত্তে চলি আইস্যিলাম, কিন্তু এবার ব্যস্ততার হারনে ফুল উৎসবত আই ন ফারি। বান্ধবী যেত্তে হুট গরি হই ফুল উৎসবত যাইবার হতা, আঁইও একদম রেডি সেডি অইয়েরে বান্ধবীর উঁয়ারে চলি আইস্যি। এই সুন্দর ফুল উৎসব ইবা অদ্দে ফৌজদারহাট ডিসি পার্কত। আঁই জানি বেশিরভাগ মানুষই চলি আইস্যন, আঁই মনে অয় লাস্টে আইস্যি। আজি আঁর শুধু বান্ধবী ন যাই, বান্ধবীর ভাবি উঁয়ার আর কিউট বাবুও গেইয়ে। খুবই বেশি ভালা লাইগ্যে। আর আঁর বান্ধবীর উগ্গো পেজ আছে, ফারিয়াস লাইফস্টাইল, আঁর ভিডিওর ক্যাপশনে যে পেজ মেনশন গরা থাইবো, অনরা বেগ্গুন অবশ্যই আঁর বান্ধবীর পেজও ফলো দি ফাশে থাইবেন। আর এই ডিসি পার্কর ফুল উৎসব অইলদে বাংলাদেশর সবচেয়ে বড় ফুল উৎসব। গত বছর আইস্যি দে আঁত্তে খুবই বেশি ভালা লাইগ্যে, তবে মানুষর ঠেলাঠেলির হারনে আঁই মানে ঠিক মতো ভিডিও বা ছবি তুলি ন ফারি। গত বছর যারা যারা আঁর ব্লগ ইবা চাইয়ন তারা বেগ্গুনে জানন, এত বেশি মানুষ অইল, একদম জব্বর বলি খেলা যেরকম, বলি খেলাত্তুনও বেশি মানুষ আছিল, যার হারনে এবার সিদ্ধান্ত লদি বন্ধর দিনত তো ভুলেও যেতাম ন, একদম খোলার দিনত যাইয়ুম, যেন মানুষজনর চাপ হম থাহে। আঁরা ডিসি পার্কত গেলাম দে বুধবারে, ঠিক মনে অয় 4:30 কি 4:45টার দিকে আঁরা যাইয়েরে ফোঁছাই, মানে 30 হইতে 35 মিনিট সময় লাগে, বেশিক্ষণ সময় ন লাগে। যনর ফর দেইদ্দি মোটামুটি মানুষ আছিল, তবে অতিরিক্ত ন, মানে যিন্দি যার একটু ছবি টবি তুলতাম চাইর, মানে মানুষর হারনে ছবি টবি এরম গরি তুলি ন ফারি, বেক মিক্কা একদম মানুষে মানে কি জাম অই লইয়ে। আর ভাইরাল কেতলি ইবাত অনরা হনে হনে ছবি তুল্লুন? আঁরা ফাইনালি হনমতে উগ্গো দুয়ো ছবি তুলিতে যাই, মানে আর একদম লাইন ধরি যার গই, মানে 2 মিনিট থিয়াইলে মানে একদম লম্বা লাইন অই যার গই, মানে মানুষ ছবি ভিডিও গরিবাল্লা আর কি। আর ইবারে কি হয়, জিপার না কি জানি হয়, অনরা হনে হনে এই রাইডটো গইর্গুন আঁরে কমেন্ট গরি জানাইবেন। আঁত্তে তো বাজে যে ডর লাগে, গরিবার ইচ্ছা আছিল, তবে আঁই ফসুর ভীতু, মানে আঁত্তে লাগে দে মানে সিঁড়ি টিড়ি ফরি যাইয়ুম এরম উগ্গা অবস্থা। আজি আঁই স্টিচ উগ্গো খুবই সুন্দর ড্রেস ফইর্গি, এই ড্রেস ইবা আঁই লইদি ডিএম ফ্যাশনত্তুন। আঁর ভিডিওর ক্যাপশনে যে পেজ মেনশন গরা থাইবো, অনরা যদি হনকিয়ত্তে এই ড্রেস ইবা ভালা লাগে, অনরা স্ক্রিনশট লইয়েরে আপুর পেজত ইনবক্স গরিবেন। ডিসি পার্কত মেলাও চলের, খুবই সুন্দর সুন্দর মেলার স্টল আছে। বিশেষ গরি মাত্র 60 টিঁয়া দিয়েরে হ্যান্ডমেড চুড়ি বেচের, চুড়িন আঁত্তে খুবই বেশি ভালা লাইগ্যে। যারাত্তে হ্যান্ডমেড চুড়ি ফছন্দ, অনরা চাইলে মেলাত্তুন লইত ফারন। আর প্রত্যেকবার কিন্তু এই ময়ূরী মেলার আকর্ষণ থাহে, এবারও তো খুবই বেশি সুন্দর লাগের। তবে কি জানি হই ন ফারি, আঁত্তে গতবারর ফুল উৎসব বেশি ভালা লাইগ্যে, একদম ফুলে ফুলে ভরপুর আছিল। তবে আঁত্তে এবারত মনে অয় দে গত বছরর তুলনায় এবার ফুল বউত হম আছিল। 140 প্রজাতির ফুল লইয়েরে ডিসি পার্কত এই ফুল উৎসব চলের। বাইচ্চা অইতে শুরু গরি বড় অক্কলর বিনোদনল্লাই বিভিন্ন রাইডও আছে। বউত হতক্ষণ ঘুরাঘুরি গইর্গি, মোটামুটি ভালোই লাইগ্যে। ঘুরাঘুরি গরনর ফর এহন যেহেতু সন্ধ্যা অই যার গই, আস্তে আস্তে বাড়ি যাইয়ুম গই। তো অনরা হনে হনে এ পর্যন্ত ফুল উৎসবত ন আইয়ন আঁরে কমেন্ট গরি জানাইবেন। আজি ব্লগ ইবা এন্ডে শেষ গরি দির, অনরা বেগ্গুন ভালা থাইক্কুন, সুস্থ থাইক্কুন। আল্লাহ।